คอบร้าโกครับ ชุดสุนัขค้นหาและกู้ภัยร่วมฝึกนะครับ มาเบิ่งครับนะ การฝึกของเจ้าหน้าที่ที่ฝึกกันเป็นประจำทุกปีอยู่แล้วล่ะครับ แต่ว่าอันนี้คอบร้าโก 2026 เป็นชุดสุนัขค้นหาและกู้ภัยภายใต้ทีม K9 นะ ยูซ่าไทยแลนด์นะครับ หรือว่า USAR เข้าร่วมปฏิบัติการนะครับ ภารกิจการฝึกซอยเหลือด้านมนุษยธรรมและบรรเทาสาธารณภัย วันที่ 25 กุมภาพันธ์ 2569 กองทัพบกก็ได้เปิดเผยถึงภารกิจฝึกร่วมผสมคอบร้าโก 2026 พลตรีสมพงษ์ สุขประดิษฐ์ เจ้ากรมการสัตว์ทหารบก ได้เข้าร่วมพิธีเปิดการฝึกอบรมนะครับ ฝึกร่วมผสมคอบร้าโก 2026 ณ สนามบินอุตภเปา โดยมีพลเอกอุกฤษณ์ บุญญตานนท์นะครับ เป็นผู้บัญชาการทหารสูงสุดร่วมกับนายชอน เค โอนิล เอกอัครราชทูตสหรัฐประจำประเทศไทย พลโทแมทธิว แม็กฟาเลน นะ แม่ทัพน้อยที่ 1 กองทัพบกสหรัฐ เป็นประธานร่วมในพิธีเปิดนะ ซึ่งกะกองทัพไทยและกะกองกำลังสหรัฐนะครับ ภาคพื้นอินโดแปซิฟิก ร่วมกันเป็นเจ้าภาพจัดการฝึก โดยมีประเทศเข้าร่วมการฝึกครั้งนี้ทั้งเจ็ดประเทศครับ นะครับ เนื่องจากนะฮะ หนึ่งในภารกิจสำคัญของการฝึกครั้งนี้ครับ คือการฝึกซอยเหลือด้านมนุษยธรรม และก็ด้านการบรรเทาสาธารณภัยนะ ซึ่งก็มุ่งเสริมสร้างขีดความสามารถของกำลังพลนานาชาติ ในการรับมือกับภัยพิบัติได้อย่างรวดเร็วและก็มีประสิทธิภาพ โดยการสาธิตการฝึกครั้งนี้ครับ ก็ได้มีการร่วมปฏิบัติการของเจ้าหน้าที่ชุดสุนัขค้นหาและก็กู้ภัยนะครับ หรือว่า SAR ภายใต้ทีม K9 นะครับ USAR Thailand เข้าร่วมปฏิบัติการ พร้อมด้วยคุณ MI6 นะครับ เป็นสุนัขทรงเลี้ยงในสมเด็จพระเจ้าลูกเธอเจ้าฟ้าสิริวัณวรี นารีรัตนราชกัญญา ได้เข้าร่วมปฏิบัติภารกิจค้นหากู้ภัยในการฝึกครั้งนี้นำ นับเป็นพระมหากรุณาธิคุณอันล้นพ้นครับ เปี่ยมด้วยพระเมตตาและพระราชจริยวัตรทรงงดงาม เป็นดังสัญลักษณ์แห่งความเมตตาและก็ความหวัง และแรงบันดาลใจอันยิ่งใหญ่แก่เจ้าหน้าที่ทุกนาย เพิ่นว่านะครับ ในการมุ่งมั่นปฏิบัติภารกิจค้นหาและกู้ภัย และก็ยึดมั่นในหลักมนุษยธรรม เพื่อปกป้องและรักษาชีวิตของผู้ประสบภัยทุกชีวิตที่ทรงสนับสนุนภารกิจด้านการซอยเหลือประชาชน และการพัฒนาศักยภาพด้านการกู้ภัยของประเทศไทยอย่างเป็นรูปธรรมนะครับ สะท้อนถึงความร่วมมืออันแน่นแฟ้นระหว่างภาคประชาชน หรือภาคประชาสังคม และก็หน่วยงานเฉพาะกิจ และก็กองทัพในการเตรียมความพร้อมรับมือภัยพิบัติเพื่อประชาชนทั้งในประเทศและระดับนานาชาติต่อไปนะครับ ก็เป็นการฝึกร่วมทุกปีกับสหรัฐอยู่แล้วล่ะ คอบร้าโก เพิ่นมีประเทศที่เข้าร่วมในครั้งนี้ครับ เจ็ดประเทศนำกัน ไปอีกเหตุการณ์หนึ่งพี่น้องครับ นี่ก็เดินเท้าตรวจเข้มชายหาดพัทยา สร้างความเชื่อมั่นให้กับนักท่องเที่ยว หลังสาวสองทำร้ายนักท่องเที่ยว เอาอีกแล้ว ทุบหม้อข้าวเจ้าของอีกแล้วอีหล่าเอ้ย นะครับ แม่นแนวใดนะฮะ 25 กุมภาพันธ์ 2569 พี่น้องครับ นี่ก็นายอนุศักดิ์ พิริยาอมร ในอำเภอบางละมุง จังหวัดชลบุรีครับ สั่งการให้ฝ่ายปกครองอำเภอบางละมุง จัดชุดนะฮะ สายตรวจออกปฏิบัติการเชิงรุก ร่วมกับเจ้าหน้าที่สถานีตำรวจท่องเที่ยวเมืองพัทยานะครับ นำโดยพันตำรวจโทภาวิทย์ ฉิมพาลี สารวัตรสถานีตำรวจท่องเที่ยวเมืองพัทยา พร้อมกำลังเจ้าหน้าที่ตำรวจบูรณาการกำลังตั้งแถวนะครับ บริเวณจุดพักตำรวจท่องเที่ยว ถนนเลียบชายหาดพัทยา ก่อนจะปล่อยแถวออกเดินเท้าตรวจตราตลอดแนวชายหาดครับ เมืองพัทยา โดยการปฏิบัติการครั้งนี้ครับ มีวัตถุประสงค์เพื่อป้องกันและปราบปรามการก่อเหตุอาชญากรรม ดูแลความปลอดภัยในชีวิตและทรัพย์สินของประชาชนและนักท่องเที่ยว ตลอดจนสร้างภาพลักษณ์ด้านความปลอดภัยให้กับเมืองท่องเที่ยว โดยการเน้นการตรวจตราเชิงรุกครับ ในจุดเสี่ยง และก็ พื้นที่ที่มีนักท่องเที่ยวร่วมกันเป็นจำนวนหลาย หลังจากมีนักท่องเที่ยวชาวต่างชาติถูกสาวประเภทสองครับ ถูกสาวสองรุมทำร้ายจนได้รับบาดเจ็บพะนะ และก็เป็นข่าวโด่งดังในภาพลักษณ์ของนักท่องเที่ยวเมืองพัทยานะ เฮ็ดให้การท่องเที่ยวเสียหายครับ โอ้ย ทุบหม้อข้าวเจ้าของเนาะ เป็นตาหงึดตางอนะครับ คุมื้อนี้เงินแฮ่งหายากอยู่แล้วนะฮะ ระหว่างการปฏิบัติหน้าที่นั้น เจ้าหน้าที่ก็ได้เข้าตรวจกลุ่มบุคคลที่รวมตัวในพื้นที่สาธารณะ โดยเฉพาะกลุ่มสาวประเภทสองที่เพื่อป้องกันการกระทำความผิดนะครับ แล้วก็เหตุที่อาจจะสร้างความเดือดร้อนรำคาญนะ หรือว่ากระทบต่อความเชื่อมั่นของนักท่องเที่ยว พร้อมกับเชิญตัวนะครับ ผู้ที่เข้าข่ายมาตรวจสอบบันทึกประวัติเอาไว้ แล้วก็ทำการว่ากล่าวตักเตือนกำชับให้ปฏิบัติตามกฎหมายอย่างเคร่งครัด ผลปฏิบัติเป็นไปด้วยความเรียบร้อยครับ ตอนเจ้าหน้าที่ไปก็เรียบร้อยดีแล้วครับเนาะ บ่พ้อเหตุทะเลาะวิวาทหรือว่าการกระทำความผิดร้ายแรงแต่อย่างใด เจ้าหน้าที่ออกตรวจไปเนาะ สิกล้าเฮ็ดจั่งใด ยามเจ้าหน้าที่หันหลังให้พู้นแหล้วนะครับ หมู่เจ้าเป็นหยังเหรอ เอาอีหยังคิด คือว่าจั่งใช้สมองคิดจักหน่อยเนี่ย ฮู้อยู่ว่าเป็นคนฉลาด แต่ว่าหั้นฉลาดหลาย บางเทื่ออีโก้สูงก็บ่ยอมรับผู้อื่นนะครับ ฉะนั้นครับ น่าสิตั้งสมาคมหรือว่าเพิ่นมีอยู่แล้วนะครับ คัดเลย ลงชื่อทำประวัติแต่ละคนเลยที่สิมาทำงานบริการในลักษณะนี้ เว้าง่ายๆ ว่าตั้งเป็นนายกสมาคมสาวประเภทสองนะครับ จัดให้เป็นระเบียบเรียบร้อย ผู้ใดบ่อยู่ในเขตในเกณฑ์นี่ก็เฮาต้องมีในจัดการกันเอง เพราะหยัง มันเป็นอู่ข้าวอู่น้ำ เป็นหม้อของหมู่เจ้า หม้อข้าวคักๆ หมู่เจ้าไปทุบหม้อเจ้าของ ผีบ้าบ่ แม่นบ่ นะฮะ นักท่องเที่ยวว่ามาเอาอีหยังกินเหรอ มาโจดมาจ่มมาโอดมาโอยตัวบาดทีนี่ เวลาเขามาเที่ยว เขาเป็นงานบริการนะครับ แม่นบ่ อย่ามาว่าเขาจั่งซั่นจั่งซี้ บ่ให้สิทธิเจ้าของ เจ้าเลือกที่สิเฮ็ดงานนี่แล้ว เจ้าสิไปเรียกร้องอีหยัง ข้อยถามเนี่ย ทางที่เฮาเลือก เฮ็ดให้มันดี รักษาเอาไว้ สาวประเภทสองรุ่นน้องเขาก็สิได้มีงานมีการเฮ็ดนะ บ่แม่นให้คนซาว่าอย่าไปเด้อนะครับ อันตราย สาวประเภทสองเมืองพัทยานะ ดุร้ายนะฮะ ทำลายนักท่องเที่ยว โดยเฉพาะอาชีพเดียวกันควบคุมกันครับ นะครับ ตั้งหัวหน้าซะนะ แต่วินมอเตอร์ไซค์เขาเจ้ายังมีคนคุมวินเนาะ อันนี้เขาก็หานะครับ สาวประเภทสองที่กล้ามใหญ่ๆ จักหน่อย คุมวินเจ้าของนั่นตั๊ว แม่นบ่ เอ้า อย่าให้สอนเรื่องหมู่นี่นะ ฮู้กันอยู่ เอา อีกจักข่าวหนึ่งครับ นี่ก็ยังคงเป็นเรื่องราวนะ รถกระบะต้องสงสัยขนแรงงานเถื่อน ขึงตาข่ายดำปี๊ดมิดนะ ตบตาเจ้าหน้าที่พู้นแหล้วนะฮะ คิดว่าหมู่เจ้าขนอิหยังมาละบาดทีนี่ เดี๋ยวเบิ่งนอนเต็มท้ายรถเป็นคนงานครับ แรงงานผิดกฎหมายนะครับ รถกระบะต้องสงสัยขนแรงงานเถื่อน ขึงตาข่ายดำปิดสนิทนะ ตบตาเจ้าหน้าที่ เฮ็ดคือกันกับคนที่อยู่ท้ายรถบ่แม่นมนุษย์นี่นะครับนะ บรรทุกหนักผิดปกติครับ แนบเอนซะแล้วนะ ขี่รถ เอ๊ะ รถหยังคือจั่งบ่มีคน เจ้าบรรทุกหยังมาแนบ เจ้าคือเอนซะแล้ว ตำรวจเพิ่นสังเกตเห็น ตำรวจทางหลวงกาญจนะ โอ้ย บ่แม่นกาญจนะ ถืกแล้ว กาญจนบุรีครับ สุพรรณบุรี ไล่ล่าสกัดรถกระบะต้องสงสัยครับ ปานกันกับฉากในหนัง The Fast พู้นแล้วนะครับ ขนแรงงาน 14 คนนะครับ ขึงตาข่ายนะ ดำปิดสนิทครับนะ หวังตบตาเจ้าหน้าที่ซะแล้ว เจ้าหน้าที่เพิ่นฉลาด เพิ่นเรียนมาเนาะ แต่ละคนเขาเจ้ากว่าที่สิจบหลักสูตรมานะ ต้องฝึกฝนอยู่ตลอดเวลานะ หมู่โตนี่คิดจั่งใดจั่งค่อยสิคิดว่าเจ้าหน้าที่เพิ่นบ่ฮู้ 25 กุมภา 2569 ครับ ตำรวจทางหลวงกาญจนบุรี ได้สกัดจับรถยนต์ต้องสงสัยบนทางหลวงหมายเลข 323 หลังพ้อว่าลักษณะบรรทุกผิดปกติซะแล้ว ผลการตรวจสอบภายในรถพ้อคนขับหนึ่งคน แรงงานต่างด้าวเนี่ย สัญชาติเมียนมาอีก 14 คนพี่น้องครับ เอานอนกองกันโจโก้แล้วเอาตาข่ายดำปิด 14 คนนะฮะ บางส่วนก็นั่งอัดแน่นอยู่ในห้องโดยสารพู้นละนะครับ จีมกันอยู่ แล้วก็บางส่วนก็ลักลอบนอน ไล่อยู่บริเวณท้ายกระบะ และใส่ม้วนผ้าใบ ผ้าอันเป็นผ้าตาข่ายครับ สีดำตบตา ปิดบังเอาไว้นะครับ อยู่ซื่อๆ นิ่งๆ เด้อ ที่ผ่านด่านแล้วสิแล้วบอกกัน พร้อมกับกระเป๋าสัมภาระจำนวนหนึ่ง จากการสอบสวนทราบว่าแรงงานทั้งเบิดครับ ลักลอบเดินทางผ่านช่องทางธรรมชาติในพื้นที่จังหวัดกาญจนบุรี โดยเสียค่าใช้จ่ายให้กับนายหน้าคนละ 13,000 บาท โอ้ สะแม่นกินก่อมคักเนาะหมู่เจ้าเนาะ นะฮะ กินก่อมคักซะ ขูดรีดจากมนุษย์นำกันนะครับ บาปกรรมเด้ คนที่เฮ็ดลักษณะนี้ครับ เฮ็ด ได้เงินจากความ เขาเอิ้นว่าจากความยุ่งยาก จากความทุกข์ยาก จากความทุกข์ของคนอื่น เอาเปรียบเขาแบบนี้ แถมถืกจับเขาตกงานพร้อมนี่นะครับ นะ บาปกรรมครับ มื้อหนึ่งมันสิหวนมาสนองคนเหล่านี้ บอกได้เลยครับ คนที่เอาเปรียบคนนี่ บาปกรรมนะครับ มื้อนี้เวรกรรมนำบ่ทันดอกนะ มื้อหน้านำทัน เห็นบ่ ถืกจับ เห็นบ่ นะครับ เพราะว่าคนเหล่านี้ที่เขาเจ้าตั้งอกตั้งใจเฮ็ดการเฮ็ดงาน ยอมเสียเงินนะครับ ยอมดีบ่ดีกู้หนี้ยืมสินมานะครับ เพื่อที่สิมาให้หมู่เจ้านะ เพราะหยังนะ เพราะอยากสิหาช่วงชีวิตที่มันดีกว่านี้นะ แต่ว่ามาบ่ถืกทางแค่นั้นล่ะนะครับ มาถืกตั๋วถืกต้มไป ซุมื้อนี้ก็ได้เงินไปก็พากันดีใจซะแล้วนะครับ เป็นเงินบาป เงินบาปก็คือเงินบาปครับ บ่คือเงินบุญ เจ้าหน้าที่แจ้งข้อหาคนขับฐานซ่อยเหลือบุคคลต่างด้าวหลบหนีเข้าเมืองโดยผิดกฎหมาย แจ้งข้อหาแรงงานทั้งเบิดฐานลักลอบเข้าเมืองก่อนควบคุมตัวส่งพนักงานสอบสวนดำเนินคดีตามกฎหมาย ก่อนที่สิผลักดันกลับประเทศเจ้าของพุ้นละต้นทางนะครับ มาก็บ่ฮอดจุดหมายพี่น้องครับ ถืกจับก่อน โอ้ย โพดโพบักโมบักแตง แคนตาลูปพร้อมพุ้นละ